థ్యాంక్ యూ సో మచ్. అంటే ఏదైతే ఫస్ట్ ఆఫ్ ఆల్ దానికన్నా ముందు చెప్పేటప్పుడు ఫస్ట్ ఐ వుడ్ లైక్ టు అన్బాక్స్ iDwell గమ్మీస్ బాక్స్. సో మనకి బాక్స్ అనేది సో ఈ విధంగా రావటం జరుగుతుంది. సో మనము మీరు కనుక చూసుకున్నట్టయితే ఇండస్ వివా iDwell స్టే హెల్తీ చీర్ఫుల్లీ, అంటే మనము హ్యాపీగా హెల్తీగా ఉండాలి, చీర్ఫుల్ గా ఉండాలని చెప్పేసి ట్యాగ్ లైన్. సో ఇక్కడ చూస్తే నెట్ క్వాంటిటీ 120 నెంబర్స్ అని చెప్పింది. గమ్మీస్ 30x4, అంటే ఇందులో 4 వేరియంట్స్ ఉంటాయి. మీరు ఇందాక చెప్పినట్టుగా ఒకటి మైండ్, సెకండ్ ఆప్తా, థర్డ్ గట్, అలాగే మనకి లాస్ట్ వచ్చేసరికి హెపథో. సో ఇంకొద్దిగా కనుక మనం చూసినట్టయితే ఆ యొక్క బాక్స్ ని ఇంకొక సైడ్ కి చూసినట్టయితే చూడండి, ఇక్కడ మైండ్ హెల్త్, అలాగే ఇక్కడ గట్, అలాగే ఆప్తా అండ్ హెపథో. సో ఇక్కడ గమనిస్తే మీరు మనకి ISO 9001 2015 సర్టిఫికేషన్ అనేది మనకు ఉంది. అంటే ఇట్స్ ఎ క్వాలిటీ సర్టిఫికేషన్. దాని పక్కనే మీరు గమనిస్తే గ్లూటెన్ ఫ్రీ, అంటే మన ప్రొడక్ట్స్ అన్ని కూడా షుగర్ ఫ్రీ అండ్ గ్లూటెన్ ఫ్రీ. దాని పక్కన ఇంకోటి మీరు గమనిస్తే GMO ఫ్రీ అని ఉంది, అంటే జెనెటికల్లీ మోడిఫైడ్ ఆర్గానిజం అంటారు GMO అంటే. సో కాబట్టి GMO ఫ్రీ అంటే అది మనకి మంచి హెల్తీ సేఫ్టీ అని అర్థం. సో కాబట్టి ఈ యొక్క ప్రొడక్ట్స్ లో యూజ్ చేసిన రా మెటీరియల్స్ ఇవన్నీ కూడా దే ఆర్ నాట్ జెనెటికల్లీ మోడిఫైడ్. సో కాబట్టి దెర్ ఇస్ నో జెనెటికల్లీ మోడిఫైడ్ ఆర్గానిజం. సో ఇట్ ఈస్ GMO ఫ్రీ. సో మనం ఇంకా గనక చూసినట్టయితే సో నెక్స్ట్ డైరెక్షన్స్ ఫర్ యూజ్, అంటే కన్జ్యూమ్ 1 to 2 గమ్మీస్ ఫర్ ఈచ్ వేరియంట్, అంటే రోజులో 1 నుంచి 2 మన అవసరాలకి తగ్గట్టుగా ఈ యొక్క గమ్మీస్ కన్జ్యూమ్ చేయాలి. సో ఇంకా కనుక చూస్తే ఇందాక మీరు అడిగారు ఈ ఏ వయసు వారు వాడుకోవాలి అని, బట్ దిస్ ఈజ్ 12 years అండ్ అబోవ్ వాళ్ళు మాత్రమే వాడుకోవాలి. ఎందుకంటే ఇందులో లాక్సేటివ్ ఎఫెక్ట్ అనేది ఉంటది. కొద్దిగా వాళ్ళకి ఏంటంటే 12 years వరకు అంటే జనరల్ గా వాళ్ళకి ఎటువంటి ప్రాబ్లమ్స్ ఉండవు మోస్ట్ ఆఫ్ ది చిల్డ్రన్ లో, మోస్ట్ ఆఫ్ ది పీపుల్ లో. సో ఎక్కడన్నా 1-2 ఉంటే తప్పితే కానీ ఇప్పుడు ఏదైతే మనకి ఇది కనుక వాడితే ఒక్కోసారి వాళ్ళకి ఆ యొక్క లాక్సేటివ్ ఎఫెక్ట్ వలన మోషన్స్ అయ్యే అవకాశం ఉంటుంది. కాబట్టి సో ఈ అడ్వైజ్ బిలో 12 years ఆఫ్ ఏజ్ నాట్ టు టేక్ అనమాట. సో మ్యానుఫ్యాక్చర్డ్ అండ్ మార్కెటెడ్ బై IndusVIva హెల్త్ సైన్సెస్ ప్రైవేట్ లిమిటెడ్. ఐఎమ్ రియల్లీ ప్రౌడ్ ఆఫ్ ఇట్. సో ఆ తర్వాత ఎక్కడ దీన్ని మ్యానుఫ్యాక్చరింగ్ చేశారని చూస్తే మనకి తురకపల్లి, షామీర్పేట్, హైదరాబాద్ అని ఉంది. అలాగే అవర్ ఆయుష్ లైసెన్స్ ఏదైతే ఉందో ఆ యొక్క మ్యానుఫ్యాక్చరింగ్ లైసెన్స్ ఉంది. సో స్టోరేజ్ కండిషన్, అంటే ఇది 30 degrees సెంటిగ్రేడ్ ఉన్న రూమ్ టెంపరేచర్ లో మాత్రమే దీన్ని స్టోర్ చేసుకోవాలి. ప్లీజ్ డు నాట్ రిఫ్రిజరేట్ ఇట్, దీన్ని ఎవరు కూడా రిఫ్రిజరేటర్ లో పెట్టవద్దు. అలాగే దీన్ని డైరెక్ట్ గా సన్లైట్ కి మనము ఎక్స్పోజ్ చేయకూడదు. ఓకే, చూడండి దాని కిందే ఉంది ఆయుర్వేదిక్ అనుభూత్ యోగా. వాట్ ఏ వండర్ఫుల్ స్టేట్మెంట్. సో అలాగే చూస్తే ఇండివిజువల్ అండ్ గమ్మీస్ ఆర్ నాట్ టు బి సోల్డ్ అని చెప్పేసి ఇక్కడ మనకి ఇచ్చారు. 4 jars, ఈచ్ జార్ లో 30 ఉంటే 120 అని. బ్యాచ్ నెంబర్ ఉంది, మ్యానుఫ్యాక్చరింగ్ డేట్ ఉంది, ఎక్స్పైరీ డేట్ ఉంది, దాని కింద MRP ఉంది, దాని కింద USP అని చెప్పి 6.244 రూపీస్ పర్ గ్రామ్. అంటే ఇది చాలా మందికి డౌట్ వస్తుంది కొత్తగా. అంటే ఇప్పుడు మనకి టోటల్ నెంబర్ ఆఫ్ గ్రామ్స్ వెయిట్ ఎంత ఉంది, అది డివైడెడ్ బై ప్రైస్ వేస్తే గ్రామ్ కి రేట్ అనేది మనకి రావటం జరుగుతుంది. ఓకే, సో కాబట్టి 1 గ్రామ్ కి ఇంత రేటు పడింది. ఎంత? 6.244 రూపీస్ పర్ గ్రామ్. అలాగే ఇవాళ మనకి వన్ ఆఫ్ అవర్ ఫ్రెండ్ అసోసియేట్ ఒక iGlow గురించి పంపించారు. iGlow లో మనకి 30 grams ఉంటుంది ఒక సాచే. 30 into 28 టోటల్ నెంబర్ ఆఫ్ గ్రామ్స్ వస్తాయి. అప్పుడు టోటల్ ప్రైస్ బై నెంబర్ ఆఫ్ గ్రామ్స్ వేస్తే 1 గ్రామ్ కి మనకి అంత ప్రైస్ పడ్డట్టు లెక్క. ఇట్స్ యాజ్ సింపుల్ యాజ్ దట్. ఓకే, సో ఈ విధంగా మనం ఇటు సైడ్ కనుక చూసుకున్నట్టయితే ఇక కమింగ్ టు దిస్ పార్ట్, దిస్ బాక్స్ కంటైన్స్ 4 వేరియంట్స్ అని చెప్పి మైండ్, ఆప్తా, గట్ అండ్ హెపథో అని.
సో అందులో మనం ఏమేమి ఇంగ్రీడియంట్స్ వాడామో చాలా క్లియర్ గా చెప్పడం జరిగింది. సో ఇంకోటి చెప్పారు, ద బాక్స్ విచ్ యూ హోల్డ్స్ టేక్ కేర్ ఆఫ్ యువర్ ఎవ్రీడే బూస్ట్ ఆఫ్ వెల్నెస్. అంటే ఈ బాక్స్ ఏదైతే నేను పట్టుకున్నానో ఆ రోజు నాకు కావాల్సిన వెల్నెస్ అనేది రావటం జరుగుతుంది. సో కాబట్టి ఏం చెప్తున్నారు, మేక్ షూర్ టు కన్జ్యూమ్ iDwell టు అచీవ్ అండ్ మెయింటైన్ స్ట్రెస్ ఫ్రీ లైఫ్. మీరు గనక స్ట్రెస్ ఫ్రీ లైఫ్ కావాలి అంటే మీరు iDwell కన్జ్యూమ్ చెయ్యండి. గ్రాబ్ యువర్ iDwell టు టేక్ కేర్ ఆఫ్ యువర్ ఐ హెల్త్ ఇన్ టుడేస్ అట్యూన్ టు స్క్రీన్స్. మనందరం కూడా స్క్రీన్ కి అతుక్కుపోయి ఉన్నాం చాలా మంది. అంటే ఏంటంటే కంప్యూటర్స్ ముందు కూర్చోవటం, ఫోన్ల ముందు కూర్చోవటం. అటువంటి సందర్భాల్లో మన యొక్క ఆప్తా హెల్త్ అంటే విజన్ హెల్త్ ని కాపాడుకోవటానికి మన యొక్క iDwell ఆప్తా అనేది కన్జ్యూమ్ చేయాలి. మేక్ ఇట్ ఎ హ్యాబిట్ టు మంచ్ ఆన్ iDwell ఫర్ ఎ గుడ్ కండిషన్ ఆఫ్ యువర్ గట్. ఏ హెల్తీ గట్ ఈజ్ ఏ హెల్తీ లైఫ్. అంటే మనము గట్ హెల్త్ అనేది చూసుకోవాలి. గట్ హెల్త్ అంటే మనకి డైజెషన్ కెపాసిటీ ఉండాలి, ఆకలి వేయాలి, మనకి అసిడిటీ ఉండకూడదు, మనకి ఏదైతే అల్సర్లు ఉండకూడదు, సో అలాగే కాన్స్టిపేషన్ ప్రాబ్లం ఉండకూడదు. సో ఇటువంటి గట్ వెల్నెస్ రావాలంటే దెన్ యూ నీడ్ టు కన్జ్యూమ్ iDwell గట్ గమ్మీస్. అలాగే chew your iDwell ఫర్ ఏ హెల్తీ లివర్ అండ్ ఫైటింగ్ టాక్సిన్స్. మీ బాడీలో ఉన్న టాక్సిన్స్ తోటి మీరు ఫైట్ చేయాలంటే యూ నీడ్ టు కన్జ్యూమ్ హెపథో గమ్మీస్ ఎట్ నైట్ బిఫోర్ గోయింగ్ టు బెడ్. సో ఇందులో 4 వేరియంట్స్ ఉన్నాయని చెప్పాము. ఇందులో బాక్స్ గురించి కూడా మొత్తం క్లియర్ గా నేను మీకు ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో ఇది ఎలా కన్జ్యూమ్ చేయాలంటే మన యొక్క మార్నింగ్ అనేది ఆ ఎంప్టీ స్టమక్ మీద ఉదయం లేవగానే యొక్క iDwell మైండ్ గమ్మీస్ అనేది తీసుకొని ఒకటి మనం కన్జ్యూమ్ చేయాలి. సో నేను ఐఎమ్ గోయింగ్ టు ఓపెన్ ద బాక్స్. ఈ విధంగా ఓపెన్ చేస్తే హియర్ యూ సీ గ్రీన్ ప్లానెట్ ఫర్ ద రైట్ కాజ్. అంటే మన కంపెనీ అన్ని కూడా మొక్కల నుంచి తీసుకుంటుంది కాబట్టి అందులో అవర్ డ్యూటీ అవర్ పార్ట్ గా మనకి ఈ యొక్క సీడ్స్ అనేవి మనకి ఇవ్వటం జరిగింది. సో ఆఫ్టర్ దట్ వెన్ యూ ఓపెన్ ఇట్, మనం ఈ విధంగా ఓపెన్ చేసినప్పుడు సో here we go. I don't know what stage one Optha. So maybe I am very much attributed to computer screens. అందుకేనేమో ఫస్ట్ నా చేతిలోకి ఆప్తా వచ్చింది. దిస్ ఈజ్ అబౌట్ ఆప్తా అండ్ దెన్ దిస్ ఈజ్ మైండ్. సో ఇది మైండ్ గమ్మీస్. సో ఆ తర్వాత మనం చూసుకున్నట్లయితే నెక్స్ట్ వచ్చేసరికి ఇంకొక 2 ఉన్నాయి. సో ఆ 2 ఏంటి అంటే, so this is what Hepatho and this is cat. Hepatho and cat. So these are all the 4 variants we have in this box. So manamu ee roju today we concentrate on mind. సో చూడండి, iDwell మైండ్ గమ్మీస్ మనం చూసుకున్నట్టయితే సో ఇక్కడ కూడా మనకి ఏదైతే ఉందో సేమ్ అదే ఇన్ఫర్మేషన్, బ్యాచ్ నెంబర్, మ్యానుఫ్యాక్చరింగ్ డేటు ఇవన్నీ కూడా మనకి ఇవ్వడం జరిగింది. సో డిస్క్లైమర్ ఇచ్చారు, స్టోరేజ్ ఇచ్చారు. ఇందులో మనకి కంపోజిషన్ ఈచ్ అండ్ ఎవ్రీ దానికి సపరేట్ గా మనకి ఇవ్వటం జరిగింది. సో ఈ విధంగా కనుక మనకి ఒక బాక్స్ కనుక మనం ఓపెన్ చేసినట్టయితే సో దిస్ ఇస్ వాట్ వీ హ్యావ్. సో ఈ విధంగా మనకి గమ్మీస్ అనేవి మనకి ఉండడం జరిగింది. దిస్ ఈజ్ అబౌట్ మైండ్ గమ్మీస్. ఓకే, సో ఇది సో మనం చెప్పేటప్పుడు మనకి శ్రీలత గారు మనకి చాలా చక్కగా అడిగారు క్వశ్చన్. సో అసలు వాట్ ఈస్ ద నీడ్ ఆఫ్ iDwell గమ్మీస్? ఎందుకు ఈ యొక్క iDwell గమ్మీస్ కి అంత ఇంపార్టెన్స్ ఉంది? ఎందుకు iDwell గమ్మీస్ మనం కన్జ్యూమ్ చేయాలి? మనం కనుక చూసుకున్నట్టయితే వెల్నెస్ అనేది ప్రైమర్లీ బీయింగ్ గుడ్ ఫిజికల్ అండ్ మెంటల్ హెల్త్, రైట్? వెల్నెస్ గా ఉండాలంటే ఫిజికల్ గా నేను బాగుండాలా, మెంటల్ గా కూడా బాగుండాలా. నేను ఫిజికల్ గా బాగోలేకపోయినా దాని ఎఫెక్ట్ మెంటల్ గా పడుతుంది, మెంటల్ గా బాగోపోయినా దాని యొక్క ఎఫెక్ట్ ఫిజికల్ గా పడుతుంది. సో కాబట్టి నేను ఎప్పుడైతే ఫిజికల్ గా మెంటల్ గా బాగున్నానో నాకు ఓవరాల్ గా నాకు మంచి అనేది జరుగుతుంది. సో దీస్ 2 ఆర్ ఇంటర్ రిలేటెడ్ అనమాట. సో ప్రైమరీలీ యొక్క iDwell గమ్మీస్ అనేది మనం ఎందుకు తయారు చేసామంటే ఈ రోజుల్లో మనం ఏ రకమైన ప్రాబ్లమ్స్ తోటి సఫర్ అవుతున్నామని కనుక మనం చూసుకున్నట్టయితే, ఎక్కువగా చూసుకున్నట్టయితే ఎక్కువ మంది కూడా స్ట్రెస్ లేనిది ఎవరికి చెప్పండి ఈ రోజుల్లో? స్ట్రెస్ లేకుండా ఎక్కడ ఉంది స్ట్రెస్? సో కాబట్టి మన యొక్క లైఫ్స్ అన్ని కూడా స్ట్రెస్ తోటి కూడుకుపోయింది.
ఈ రోజున ఎవరైనా ఈ జూమ్ రూమ్ లో ఉన్న వాళ్ళు చెప్పండి, సార్ నాకు స్ట్రెస్ అనేది లేదు, నేను స్ట్రెస్ ఫ్రీ, నేను ఏ విధంగానూ ఒత్తిడికి లోను కాను అన్న వాళ్ళు ఎవరైనా ఉన్నారా? హ్యాండ్ రైజ్ చేయండి. డెఫినెట్ గా ఈ రోజున చిన్న పిల్లలు కూడాను, స్కూల్కి వెళ్తున్న పిల్లలు కూడాను స్ట్రెస్ కి లోన్ అవుతా ఉన్నారు. ఎందుకయ్యా అంటే నీకు 99.75 మార్కులు వచ్చినాయి, ఆ 0.25 మార్కులు ఎక్కడికి వెళ్ళినాయి, ఏ కాకి ఎత్తుకెళ్ళింది, ఏ కోతి ఎత్తుకెళ్ళింది అని చెప్పేసి మనం వచ్చిన 99.75 ని మర్చిపోయి రాని 0.25 కోసం చిల్డ్రన్ మీద మనము యొక్క స్ట్రెస్ అనేది, వాళ్ళ మీద ప్రెషర్ అనేది మనం పెడతా ఉన్నాం. సో కాబట్టి ఉదయం లెగిస్తే మనందరికీ కూడా స్ట్రెస్ అంటున్నాము. సో కాబట్టి ఇఫ్ యూ వాంట్ ఎక్స్పీరియన్స్ ఒక స్ట్రెస్ ఫ్రీ లైఫ్ కనుక మీరు కావాలంటే దెన్ యూ నీడ్ టు కన్జ్యూమ్ iDwell Gummies. సో కాబట్టి అదే విధంగా నేను చెప్పాను, ఈ రోజున చూస్తే ఎస్పెషల్ ఆఫ్టర్ COVID-19 అందరూ కూడా జూమ్ కి అలవాటు అయిపోయారు. అంతకు ముందు నుంచి ఫోన్లు, ల్యాప్టాప్లకి ఇది అయిపోయేసరికి ఈ యొక్క బ్లూ రేస్ వలన కంటి చూపు అనేది ఎఫెక్ట్ అవుతా ఉంది. సో ఇన్ దట్ కేస్ మన యొక్క కంటి చూపు గురించి మనం ఏ విధంగా, కంటి ఆరోగ్యం ఏ విధంగా చూసుకుంటాం, హూ విల్ టేక్ కేర్ ఆఫ్ అవర్ విజన్ హెల్త్ అని కనుక మనం చూసినట్టయితే వీ కెన్ టేక్ కేర్ ఆఫ్ అవర్ విజన్ హెల్త్ బై కన్జ్యూమింగ్ iDwell ఆప్తా గమ్మీస్. ఈ యొక్క ఆప్తా గమ్మీస్ మనం కన్జ్యూమ్ చేయడం ద్వారా మనము ఈ యొక్క కంటి చూపు అనేది, విజన్ హెల్త్ అనేది మనం చక్కగా కాపాడుకోవచ్చు. సో అలాగే నేను ఇందా చెప్పినట్టు గట్ వెల్నెస్, మనకి లివర్, మనకి ఏదైతే మనకి ఇంటెస్టైన్స్, అలాగే స్టమక్, స్మాల్ ఇంటెస్టైన్, అలాగే లార్జ్ ఇంటెస్టైన్ సంబంధించిన హెల్త్ గురించి యొక్క గట్ గమ్మీస్, అలాగే లివర్ కేర్ గురించి హెపతో గమ్మీస్ అని చెప్పి ఈ విధంగా 4 వేరియంట్స్ మీ చుట్టుపక్కల గనక మీరు చూసినట్టయితే ఈ సమస్యలు లేని వాళ్ళు ఎవరన్నా కనపడుతున్నారా? స్ట్రెస్ లేని వాళ్ళు ఎవరన్నా ఉన్నారా? గ్యాస్ట్రిక్ ట్రబుల్ లేదన్న వాళ్ళు ఎవరన్నా ఉన్నారా? నాకు తిన్నది సరిగ్గా అరగట్లేదు సార్ అన్న వాళ్ళు ఎవరన్నా ఉన్నారా? నాకు కంటి చూపు కళ్ళద్దాలు పెట్టుకోకుండా నాకు కొద్దిగా మసగ్గా ఉంది, డయాబెటీస్ ఉంటే చాలు ఆటోమేటిక్ గా వాళ్ళకి యొక్క రెటినోపతి వచ్చే అవకాశం ఉంటుంది, హై బీపీ ఉంటే చాలు వాళ్ళకి యొక్క షుగర్ కి, ఈ కంటి చూపుకి సంబంధించిన ప్రాబ్లం వచ్చేట్లు ఉంటే అవకాశం ఉంటుంది. కాబట్టి ఎన్ని సందర్భాల్లో మనకి ఆప్త అవసరం, మైండ్ అవసరం, గట్ అవసరం, హెపతో అవసరం. సో దిస్ ఈజ్ నాట్ ఎ సింగిల్ ప్రొడక్ట్, దిస్ ఈజ్ ఈక్వలెంట్ టు 4 ప్రొడక్ట్స్. అటువంటి అద్భుతమైన ప్రొడక్ట్ మన ముందుకు తీసుకొచ్చిన IndusVIva వారికి బిగ్ రౌండ్ ఆఫ్ అప్లాస్. సో ఓవర్ టు శ్రీలత గారు, యువర్ నెక్స్ట్ క్వశ్చన్ మ్యామ్. మ్యూట్ లో ఉన్నారు. ఓకే సార్. సో మనం ఇప్పటి వరకు మన వయసు ఎవరెవరు వాడొచ్చు అనేది మీరు చెప్పారు సార్, థ్యాంక్ యూ సార్. అదే విధంగా ప్రోడక్ట్ ఆ బాక్స్ డీటెయిల్డ్ గా మాకు ఇన్ఫార్మ్ చేసినందుకు అది కూడా థ్యాంక్ యూ. నెక్స్ట్ మాకు ఈ ప్రోడక్ట్ మనకు మైండ్ సంబంధించినట్టు వాటిలో ఏ ఇంగ్రీడియంట్స్ యూజ్ చేశారో ఒకసారి చెప్పండి సార్. సో మన యొక్క ప్రొడక్ట్, ఈ యొక్క ప్రొడక్ట్ ఎందుకు తయారు చేయడం జరిగిందంటే వెరీ సింపుల్, ఓవరాల్ హెల్త్ ఇవ్వటానికి తయారు చేసింది. మేజర్ గా 4 థింగ్స్ మీద ఆధారపడ్డామని చెప్పాము: మానసిక ఆరోగ్యం, iDwell మైండ్, అలాగే ఆప్తా, అలాగే గట్ అండ్ అలాగే లివర్. సో ఇందులో ఫస్ట్ వచ్చేసరికి iDwell మైండ్ గమ్మీస్. ఇందులో మెయిన్ ఇంగ్రీడియంట్ వచ్చేసరికి అశ్వగంధారిష్ట అంటాము. అశ్వగంధారిష్ట అంటే తెలియని వాళ్ళు ఎవరు ఉండరు. ఇది కొన్ని సెంచరీస్ నుంచి ఆయుర్వేదంలో మారుమోగుతున్న హర్బ్. ఎందుకయ్యా అంటే, సో ఈ యొక్క అశ్వగంధాన్ని మనము కింగ్ ఆఫ్ ఆయుర్వేద అని, కింగ్ ఆఫ్ హెర్బ్స్ అని కూడా మనం పిలవటం జరుగుతుంది. సో పేరులోనే ఉంది, అశ్వ అంటే అంత యొక్క ఫాస్ట్, అంత యొక్క ఎనర్జీ మనకు ఉంటది కాబట్టి దాని యొక్క పేరు అనేది ఇవ్వటం జరిగింది. సో 2021 లో కూడా మనకి రిచ్ గార్డ్ యూనివర్సిటీ అని చెప్పేసి మనకి యుఎస్ లో ఒక రీసెర్చ్ అనేది చేశారు. ఆ రీసెర్చ్ లో ఏం చేశారంటే 60 మందిని సెలెక్ట్ చేసి ఆ 60 మందిలో కొంతమందికేమో ఇంగ్లీష్ మెడిసిన్ ఇస్తూ, కొంతమందికి ఈ యొక్క అశ్వగంధారిష్ట ఇస్తూ చూస్తే ఎవరైతే ఈ అశ్వగంధారిష్ట కన్జ్యూమ్ చేశారో వాళ్ళల్లో స్ట్రెస్ లెవెల్స్ అనేవి న్యాచురల్ గా తగ్గటం జరిగింది. సో అంటే ఏంటంటే ఈ యొక్క అశ్వగంధాలో ఏముంటది అంటే
మనకి న్యాచురల్ గా స్ట్రెస్ లెవెల్స్ తగ్గే అవకాశం ఉంటుంది. వాళ్ళు కనిపెట్టిన దానిలో స్ట్రెస్ కి కారణం 2 రకాల ప్రోటీన్లు చెప్పారు. అలాగే వాళ్ళు ఇంకేం చెప్పారయ్యా అంటే ఈ యొక్క కార్టిజాల్ ఏదైతే ఉందో ఈ 3 మనకి స్ట్రెస్ కి కారణం అవుతది అని చెప్పడం జరిగింది. ఈ యొక్క అశ్వగంధ అరిష్ట ఆ మూడింటిని తగ్గించి మనకి ఈ యొక్క స్ట్రెస్ ఫ్రీ లైఫ్ అనేది ఇవ్వటానికి అవకాశం అనేది ఉంటుందని చెప్పడం జరిగింది. సో ఈ యొక్క అలాగే ఈ యొక్క అశ్వగంధ అరిష్టాన్ని యాంటీ యాంగ్జైటీ యాంగ్జియాలిటిక్ అంటాం. సో అది యాంటీ యాంగ్జైటీగా మనకి పని చేయటం జరుగుతుంది. ఇందాక నేను చెప్పినట్టుగా కార్టిజాల్ లెవెల్స్ ని తగ్గిస్తుంది. మనకి చూడండి స్ట్రెస్ ఉందనుకోండి, నిద్ర సరిగ్గా పోతామా? పోము. నిద్రపోకపోయినప్పుడు ఓవర్ పీరియడ్ ఆఫ్ టైం ఏమవుతుంది, దాని యొక్క ప్రభావం వల్ల ఇతరత్ర సమస్యలు వస్తాయి. దానివల్ల కొన్ని సార్లు ఏం చేస్తుంటారంటే చాలా మంది నేను చూశాను, ఎందుకు మీరు ఆల్కహాల్ కన్జ్యూమ్ చేస్తున్నారంటే, సార్ నాకు ప్రపంచంలో ఎవరికి లేనన్ని ప్రాబ్లమ్స్ నాకే ఉన్నాయి సార్, కాబట్టి నాకు నిద్ర పట్టదు, నేను ఆల్కహాల్ కన్జ్యూమ్ చేస్తేనే నాకు నిద్ర వస్తుంది సార్ అంటారు. ఇంకొంతమంది కొద్దిగా పెద్ద వయసు వాళ్ళు ఏం చేస్తారు, డాక్టర్ దగ్గరికి వెళ్ళి అయ్యా నాకు నిద్ర పట్టట్లేదంటే ఈ యొక్క స్లీపింగ్ టాబ్లెట్స్ కూడా వాడాల్సిన పరిస్థితి వస్తుంది. ఇటువంటివన్నీ చూస్తే ఓవర్ పీరియడ్ ఆఫ్ టైం ఏమవుతుంది అంటే వెయిట్ గెయిన్ అయిపోయి రకరకాలైన సమస్యలు అనేది కారణం అవుతుంది. సో అందుకని మన యొక్క స్ట్రెస్ లెవెల్స్ ని కంట్రోల్ చేసుకోవాలి న్యాచురల్ గా. సో దానికి మనకి ఏదైతే ఈ యొక్క విత్ ప్రో అశ్వగంధ అనేది మనకి బాగా ఉపయోగపడుతుంది. ఇది క్వాంటిటీ ఆఫ్ స్లీప్ ని ఇంప్రూవ్ చేస్తుంది, క్వాలిటీ ఆఫ్ స్లీప్ ని కూడా మీరు అనొచ్చు ఏంటి సార్ క్వాంటిటీ ఏంటి క్వాలిటీ అంటే, స్లీపింగ్ టైం ని పెంచుతుంది, క్వాలిటీ అంటే గాఢ నిద్ర అనమాట. కొంతమంది ఊరికి ఎక్కడో శబ్దమైన ఇక్కడ చటుక్కుని లేచి కూర్చుంటారు, అంటే ఇది కోడి నిద్ర అంటుంటారు. కానీ కొంతమందికి ఎలా నీ పక్కన ఈ భూమి బద్దలైనా నీకు తెలియదేంట్రా అంటారు, దట్ ఈస్ కాల్డ్ గాఢ నిద్ర. సో కాబట్టి ఆ యొక్క గాఢ నిద్ర సౌండ్ స్లీప్ అనేది మనకి రావడానికి, ఈవెన్ ఇన్సోమ్నియా పేషెంట్స్ ఎవరైతే ఉన్నారో వాళ్ళలో కూడాను వాళ్ళ యొక్క క్వాలిటీ ఆఫ్ స్లీప్ క్వాంటిటీ ఆఫ్ స్లీప్ అనేది పెరగటానికి అవకాశం ఉంటది. అలాగే దీన్ని అడాప్టోజెన్ అంటారు. ఈ యొక్క అశ్వగంధని అడాప్టోజెన్ అంటే ఏంటంటే, ఇది మొక్క నుంచి అంటే ఏదైతే ఈ యొక్క న్యాచురల్ గా ఉన్న మొక్కలు ఏదైతే ఉన్నాయో అవి స్ట్రెస్ వలన వచ్చే హార్మ్ఫుల్ ఎఫెక్ట్స్ ఏదైతే ఉంటుందో బాడీలో, ఆ హార్మ్ఫుల్ ఎఫెక్ట్స్ ని దాని పని చేయనీయకుండా మన యొక్క నార్మల్ రొటీన్ లైఫ్ ఉండేట్టు చూస్తే వాటిల్ని మనం అడాప్టోజెన్ అంటాము. ఈ యొక్క అశ్వగంధాన్ని మనము అడాప్టోజెన్ అని చెప్పటం జరిగింది. అటువంటి అద్భుతమైన ఇంగ్రీడియంట్ ఈ యొక్క అశ్వగంధారిష్ట. ఈ యొక్క అశ్వగంధారిష్ట అనే పేరుని దీన్ని మనము ఈ యొక్క iDwell మైండ్ గమ్మీస్ లో వాడాము. దానివల్ల మనకి ఏం జరుగుతుంది అంటే స్ట్రెస్ లెవెల్స్ తగ్గుతాయి, యాంటీ యాంగ్జైటీగా పనిచేస్తుంది, మనకి హ్యాపీ హార్మోన్స్ ఏదైతే ఉన్నాయో డోపమైన్ సెరాటిన్ అనేది మనకి ఇంప్రూవ్ అవుతుంది, అలాగే క్వాంటిటీ ఆఫ్ స్లీప్ క్వాలిటీ ఆఫ్ స్లీప్ అనేది మనకి ఇంప్రూవ్ అవుతుంది. మెయిన్ గా ఇంకా కనుక మనం చూస్తే చాలా రకాలైన న్యూరో డీజెనరేటివ్ డిసీజెస్ అంటాం. న్యూరో డీజెనరేటివ్ డిసీజెస్ అంటే లైక్ పార్కిన్సన్ కానివ్వండి, అల్జీమస్ కానివ్వండి, ఇలా వయసు పెరిగే కొద్దీ ఈ యొక్క నరాలన్నీ కూడా డీజెనరేట్ అయిపోయి ఈ రకాలైన ప్రాబ్లమ్స్ అనేవి వస్తాయి. ఎప్పుడైతే అశ్వగంధ కనుక మనం రెగ్యులర్ గా కన్జ్యూమ్ చేస్తే మనం అటువంటి బారిన పడే అవకాశం చాలా తక్కువగా ఉండి అవర్ క్వాలిటీ ఆఫ్ లైఫ్ అనేది ఇంప్రూవ్ అవుతుంది. దిస్ ఈజ్ వాట్ ద ఫస్ట్ ఇంగ్రీడియంట్. ద సెకండ్ ఇంగ్రీడియంట్ మనకి వచ్చేసరికి ఏంటంటే బకోపా అంటాము, నీటి బ్రాహ్మి అంటాం, దీన్నే వాటర్ డిస్సప్ అని కూడా మనము అంటాము. సో ఏంటి ఇది చేస్తుందయ్యా అంటే మెయిన్ గా ఈ యొక్క వాటర్ నీటి బ్రాహ్మి కాగ్నిటివ్ ఫంక్షన్ ని పెంచుతుంది. కాగ్నిటివ్ ఫంక్షన్స్ అంటే ఏంటంటే రన్నింగ్, వాకింగ్, థింకింగ్, రీజనింగ్, జంపింగ్, ఆల్ దీస్ ఆర్ కాగ్నిటివ్ ఫంక్షన్స్. బట్ బ్రెయిన్ కి కాగ్నిటివ్ ఫంక్షన్స్ ఉంటాయి. బ్రెయిన్ కి ఉండే కాగ్నిటివ్ ఫంక్షన్స్ ఏంటంటే థింకింగ్, రీజనింగ్. సో ఈ బాగా మంచిగా పెరిగేట్టు చేస్తుంది. అంటే ఈ యొక్క బకోపా ఏదైతే ఉందో అది మన బ్రెయిన్ ఫంక్షన్ ని మెరుగుపరుస్తుంది. సో ఇప్పుడు చదువుకునే పిల్లలు ఉన్నారు, వాళ్ళలో కాన్సన్ట్రేషన్ లెవెల్ పెంచడానికి సహకరిస్తుంది. సో ఈ విధంగా ఈ యొక్క బకోపా అనేది మనకి
ఈ విధంగా పెంచుతుంది. అలాగే వైటాలిటీ అంటాం. వైటాలిటీ అంటే ఏంటంటే మనం ఎనర్జీగా ఉంటాము, అలాగే స్ట్రాంగ్ గా ఉంటాము. ఈ యొక్క ఎక్సైట్మెంట్ కి క్యారీ చేయటాన్ని వైటాలిటీ అంటాము. ఈ యొక్క బకోపా ఆ యొక్క వైటాలిటీని కూడా మనకి పెంచటానికి సహకరిస్తుంది. సో బ్రెయిన్ ఫంక్షన్ ని పెంచుతుంది. సో ఈ విధంగా ఫస్ట్ ఇంగ్రీడియంట్ వచ్చేసరికి అశ్వగంధారిష్ట, తర్వాత ఏదైతే బకోపా లివ్ అన్నాము, సో మనం బాకో లివ్, బకోపా మనోరి అంటాము, వాటర్ హిస్సప్ అంటాం, దీన్ని తెలుగులో నీటి బ్రాహ్మి అంటాము. సో అలాగే గనక మనం థర్డ్ గనక మనం చూసుకున్నట్టయితే శంఖ పుష్పి అంటాం. ఇది శంఖం ఆకారంలో ఉంటుంది. నాకు తెలిసి శివుడికి ఇష్టమైన పూలు అని చెప్పేసి కూడా పెడతా ఉంటారు హిందూ వాళ్ళు. సో కాబట్టి ఈ యొక్క శంఖ పుష్పి మనకి ఏం చేస్తుందంటే మెయిన్ గా బ్రెయిన్ ఫంక్షన్ ని పెరగటానికి ఉపయోగపడుతుంది. అలాగే క్వాలిటీ ఆఫ్ స్లీప్, క్వాంటిటీ ఆఫ్ స్లీప్ ని కూడా ఇది పెంచటానికి ఈ యొక్క శంఖ పుష్పి అంటాము, అది మనకి బాగా ఉపయోగపడుతుంది. ఫోర్త్ వచ్చేసరికి వాచ అంటాము, వసకొమ్ము అంటాము. వసకొమ్ము అంటే చిన్నప్పుడు ఎలా ఈయనకి వసకొమ్ము పోసారేమో, మాట్లాడినోళ్ళు మాట్లాడినట్టే ఉన్నారని చెప్పి అంటా ఉంటారు. ఈ వాచ మనకి ఏం చేస్తుందంటే మెమొరీ పవర్ ని ఇంప్రూవ్ చేయటానికి బాగా హెల్ప్ చేస్తుంది. నర్వ్స్ ని సూచన చేసి మెమొరీ పవర్ ని బాగా ఇంప్రూవ్ చేయటానికి మనకి హెల్ప్ చేస్తుంది. మన పాత వాళ్ళు పెట్టిన పద్ధతులు ఊరకనే పెట్టలేదండి. ఎందుకయ్యా అంటే మనకి ఏదైతే వాళ్ళు పెట్టారో ప్రతి దానిలో కూడా మనకు అలవాటు చేసిన మన సాంప్రదాయంలో ప్రతి ఒక్కదానికి కూడా ఒక వాల్యూ ఉండటం జరిగింది. సో అందులో భాగంగానే ఈ యొక్క వసపం ఏదైతే ఉందో మనకి మెమొరీ పవర్, అంటే నేను ఇక్కడ మైండ్ పరంగా మాట్లాడతాను, ఇతరత్ర బెనిఫిట్స్ కూడా ఉంటాయి వసకొమ్ము వలన, కానీ ఇక్కడ నేను మైండ్ గమ్మీస్ కి సంబంధించి మెమొరీ పవర్, న్యూరాన్స్ ని సూచన చేసి మెమొరీ పవర్ అనేది ఇంప్రూవ్ చేయటానికి మనకి ఆస్కారం ఉంటుంది. సో అలాగే కనుక మనం చూసినట్టయితే ద లాస్ట్ అండ్ ఫైనల్ ఇంగ్రీడియంట్ వచ్చేసరికి మనకి జతామాంసి అంటాం. జతామాంసి అంటే ఇది ఇంతకు ముందు మనకి ఐకేర్ ప్రొడక్ట్ లో మనం చూడటం జరిగింది. ఈ యొక్క ఐకేర్ ప్రొడక్ట్ లో జతామాంసి అనేది వాడాం. ఎందుకు వాడామంటే ఇది స్ట్రెస్ ని తగ్గించడానికి, స్లీప్ డిజార్డర్స్ ని తగ్గించడానికి మనకి ఇది మంచిగా ఉపయోగపడుతుంది. ఈ యొక్క జతామాంసి వెలేరియన్ రూట్స్ స్పైక్ నాడ్ అంటాము. వీటిని మనం ఎక్కడి నుంచి సేకరించడం జరిగిందంటే హిమాలయాల నుంచి వీటిని మనం సేకరించి వాటిని మన యొక్క ఐకేర్ అలాగే iDwell గమ్మీస్ లో వాడటం జరిగింది. సో ఈ విధంగా మనకి ఈ యొక్క 5 ఇంగ్రీడియంట్స్ తోటి ఈ యొక్క iDwell మైండ్ గమ్మీస్ అనేది తయారు చేయడం జరిగింది. ఈ 4 కూడా సినర్జెటిక్ గా ఈ 5 ఇంగ్రీడియంట్స్, ఈ 5 ఇంగ్రీడియంట్స్ సినర్జెటిక్ గా ఈచ్ అదర్ ని కాంప్లిమెంట్ చేసుకుంటూ మనకి స్ట్రెస్ రిలీవింగ్, స్ట్రెస్ బస్టింగ్, అంటే మనకి స్ట్రెస్ అనే మాట లేకుండా మనం ప్రశాంతంగా ఉండటానికి మన యొక్క మైండ్ అనేది ప్రశాంతంగా ఉండటానికి మనకి తోడ్పడుతుంది. సో కాబట్టి అలాగే ఇది పొటెంట్ ఇమ్యూనో మాడ్యులేటర్ గా పనిచేస్తుంది, ఇమ్యూనిటీని బూస్ట్ చేస్తుంది, అలాగే మనకి ఏదైతే ఎనర్జీని బూస్ట్ చేస్తుంది. ఇన్ని రకాలుగా ఓవరాల్ గా మనకి మానసిక ఆరోగ్యం కావాలి అంటే దెన్ మస్ట్ అండ్ షుడ్ గా మన యొక్క iDwell మైండ్ గమ్మీస్ అనేది మనం తప్పకుండా కన్జ్యూమ్ చేయాలి. సో ఈ యొక్క iDwell గమ్మీస్, సో ఇటువంటి iDwell గమ్మీస్ నేను ఇందాక చెప్పినట్టు దీన్ని ఎందుకు మార్నింగ్ వేసుకోవాలంటే మనకి మార్నింగ్ లెగవటం తోటనే స్టార్ట్ అవుతుంది కదా. ఆయన ఫోన్ చేస్తాడు, 1K డైమండ్ అటెండ్ అవ్వమంటాడు. రాత్రి నేను ఎన్నింటికి పడుకున్నానో ఆయనకు అనవసరం. ఆయన ఫోన్ చేస్తుంటాడు, ఒకసారి ఎత్తకపోతే ఊరుకోడు, మళ్ళీ రెండోసారి చేస్తాడు, మూడోసారి చేస్తాడు. ఆ తర్వాత డైమండ్ సార్ కూడా నేను కూడా ఉన్నానంటూ ఆయన కూడా 1-2 సార్లు కాల్ చేస్తుంటే ఇన్ని కాల్స్ వచ్చేసి ఆటోమేటిక్ గా స్ట్రెస్ లెవెల్ అనేది మనకి పెరిగిపోతా ఉంటది. సో అక్కడి నుంచి లెగిసి చూస్తే ఆ ఫోన్, ఈ ఫోన్, ఆ పని, ఈ పని, సో ఇవన్నీ కూడా మనం స్ట్రెస్ ఉంటుంది కాబట్టి ఎర్లీ మార్నింగ్ అని ఎంటీ స్టమక్ లో మనం కన్జ్యూమ్ చేయాలి. సో ఆ విధంగా కన్జ్యూమ్ చేసినప్పుడు మాత్రం దీని యొక్క మంచి రిజల్ట్స్ వస్తాయి. ఇక్కడ నేను ఐ వుడ్ లైక్ టు సే వన్ థింగ్ హియర్. నేను అంటే ఇది ఎట్లా ఉంటదంటే సపోజ్ ఈ రోజు నేను వార ఫలాలు చూసుకున్నాను,
వారఫలాలు చూసుకుంటే నీకు ఏది అడ్డు నిలవలేదు, నీకు ఎదురు వచ్చింది అంతు లేకుండా పోతుందని ఉంది. నేను అలా నడిచి వెళ్తుంటే నా ఎదురు వోల్వో బస్సు వస్తుంది. వెంటనే నేను ఆహా నాకు ఇవాళ జాతక ఫలాల్లో ఉంది, నాకు ఎదురు ఏదొచ్చినా అదే అడ్డు తప్పుకోవాలని నేను వోల్వో బస్సుకి ఎదురుకెళ్తే ఏమవుతుంది, జరగరాని నష్టం జరుగుతుంది. అలాగే నేను iDwell గమ్మీస్ కన్జ్యూమ్ చేస్తున్నాను, నాకు మానసిక ప్రశాంతత ఉంటదంటే దీస్ ఆర్ ఆల్ ఫుడ్ సప్లిమెంట్, దీస్ విల్ హెల్ప్ యూ ఇఫ్ వి పుట్ అవర్ ఎఫర్ట్. అంటే మనం చేయాల్సింది కూడా చెయ్యాలి. చేయాల్సింది ఏం చేయాలి? స్ట్రెస్ ని తగ్గించుకోవడానికి కొద్దిగా మెడిటేషన్ చేయాలి, నైట్ పూట ఫోన్ పక్కన పెట్టేయాలి. ఇలా కొన్ని ఏదైతే స్ట్రెస్ ఫ్రీకి సంబంధించి మనం కొన్ని చేయాల్సింది చేస్తూ iDwell మైండ్ గమ్మీస్ కూడా మనం చేస్తే రిజల్ట్ అనేది 100% పక్కాగా ఫాస్ట్ గా ఉంటుంది. నేను అలా చేయకుండా నాకు సపోజ్ నిద్ర లేదు, నిద్ర పట్టట్లేదు, మైండ్ గమ్మీస్ ఆయన చెప్పిండు నేను తింటాను, కానీ నేనేం చేస్తున్నాను, చక్కగా వేసుకొని నోట్లో చప్పరించుకొని నైట్ లైట్ ఆపేసుకొని ఫోన్ పట్టుకొని నేను ఇట్టా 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 అంటుంటే నిద్ర ఎక్కడ వస్తుంది? వేర్ ఈస్ మై ఎఫర్ట్? నేను ఎక్కడ ప్రయత్నం చేస్తున్నాను నిద్రపోవటానికి? నేను అదేమి చేయకుండా రేపటి రోజున ఫోన్ చేసి శ్రీలత గారికి నేను, మేడం మీరు చెప్పారు నేను ఈ iDwell మైండ్ గమ్మీస్ తీసుకున్నాను, నాకు ఇంకా నిద్ర రావట్లేదు, నాకు ఇంకా మానసిక ప్రశాంతత లేదు మేడం అంటే, అప్పుడు శ్రీలత గారు చిన్నగా చెప్తారు ఎట్లా చేస్తున్నారు ఏం చేస్తున్నారు అంటే, మన ఇక్కడ లైఫ్ స్టైల్ కూడా చేంజ్ చేసుకోవాలి, మనం వీ హ్యావ్ టు మేక్ అన్ ఎఫర్ట్. ఎప్పుడైతే మనము కొన్ని లైఫ్ స్టైల్ చేంజెస్ తెచ్చుకుంటూ ఈ యొక్క ఫుడ్ సప్లిమెంట్స్ వాడినప్పుడు మాత్రమే మనకి 100% రిజల్ట్స్ అనేది వస్తాయి. అంతేగాని నేను పూర్తిగా నేను చేయాల్సింది చేయకుండా నేను iDwell గమ్మీస్ తీసుకుంటున్నా, లేదంటే నేను iPulse తీసుకుంటున్నా, iCoffee తీసుకుంటున్నా, నేను iCoffee తీసుకుంటున్నాను కాబట్టి 5-6 షుగర్లు టీ స్వీట్లు నేను తింటా అంటే ఎట్లా కుదురుతుంది? కుదరదు కదా. సో కాబట్టి మనం చేయాల్సింది చేస్తూ వీటిల్ని కన్జ్యూమ్ చేసినప్పుడు మనకు అద్భుతమైన రిజల్ట్స్ వస్తాయి. కాబట్టి దిస్ ఈస్ వాట్ అబౌట్ iDwell గమ్మీస్. ఈ యొక్క iDwell మైండ్ గమ్మీస్ లో మనము ఏ ఇంగ్రీడియంట్స్ చూసుకున్నామంటే అశ్వగంధ గురించి చూసుకున్నాము, దాని మీద జరిగిన యుఎస్ యూనివర్సిటీలో రీసెర్చ్ గురించి మనం మాట్లాడుకున్నాము. ఆ తర్వాత మనము బకోపాలి అంటే నీటి బ్రాహ్మి గురించి మాట్లాడుకున్నాము. శంఖ పుష్పి, శంఖ పుష్పి కూడా అద్భుతం, మనకి డిప్రెషన్ ని కూడా తగ్గించే గుణం ఉంటది ఆ యొక్క శంఖ పుష్పికి. మెంటల్ ఫెటీగ్ అంటే మానసికంగా మనకి నిస్తేజంగా నా మైండ్ బాగోలేదు, నేనేం ఆలోచించలేకపోతున్నాను, నేను బాగా అలసిపోయాను అంటుంటారు కొంతమంది. సో అటువంటి సందర్భాల్లో ఆ శంఖ పుష్పి మనకి బాగా పనిచేస్తుంది. అలాగే వాచ వసకొమ్ము, అలాగే జటామాంసి. సో వీటన్నిటిని కూడా మనం తీసుకొని అద్భుతమైన అద్భుతమైన iDwell మైండ్ గమ్మీస్ డెఫినెట్ గా మనం వాడాలి. 1 to 12 years అండ్ అబౌవ్, షుగర్ ఫ్రీ, జిఎంఓ ఫ్రీ, అలాగే లూటిన్ ఫ్రీ. ఓవర్ టు శ్రీలత గారు. ఓకే సార్, థ్యాంక్ యూ వెరీ మచ్. దీంట్లో ఉన్న ఇంగ్రీడియంట్స్ అవి వాటి ఉపయోగాలు అనేది మాకు క్లియర్ కట్ గా వివరించినందుకు. సో నెక్స్ట్ క్వశ్చన్ వచ్చి, మనం షుగర్ లేదు అన్నారు కాబట్టి షుగర్ పేషెంట్స్ అనేది ఇది వాడొచ్చా? వాడినప్పుడు వాళ్ళు కాఫీ తీసుకుంటారు కాబట్టి ఏ గ్యాప్ లో దీన్ని వాడొచ్చు? షుగర్ ఉన్న వాళ్ళు తీసుకోవచ్చండి, ఎటువంటి ప్రాబ్లం లేదు. ఎవరైతే వాళ్ళు కాఫీ తీసుకున్నప్పుడు ముందు కాఫీ తీసుకొని, కాఫీ తీసుకున్న ఒక అరగంట తర్వాత ఈ యొక్క iDwell గమ్మీ అనేది కన్జ్యూమ్ చేయాలి. సో ఆ కాఫీ టీలు తాగే అలవాటు ఉన్న వాళ్ళు ముందుగానే తాగేది, లేదంటే 1.5 hours 2 hours ఆగి తీసుకోవాలి గమ్మీస్ కన్జ్యూమ్ చేశాక. దాని బదులు ముందుగానే కాఫీ కన్జ్యూమ్ చేసేసేయండి. ఆ తర్వాత ఒక 20 minutes 30 minutes తర్వాత ఈ యొక్క iDwell మైండ్ గమ్మీస్ అనేది కన్జ్యూమ్ చేయాలి. ఓకే సార్, థ్యాంక్ యూ. సో నెక్స్ట్ వచ్చేసి థైరాయిడ్ పేషెంట్స్ కూడా చాలా మంది అడిగిన క్వశ్చన్ ఏంటంటే, వాళ్ళకి ఫస్ట్ ఆఫ్ ఆల్ ఇవ్వగానే ఒక టాబ్లెట్ అనేది ఉంటుందంట, ఆఫ్టర్ దట్ ఏదైనా కన్స్యూమ్ చేస్తా అని చెప్పారు. సో అలాంటి వాళ్ళకి మనం iPulse అనేది ఇంతకు ముందు సజెస్ట్ చేసాము. సో దీన్ని ఎలాగా తీసుకోవచ్చు? iPulse iPulse అనేది మనం ఆల్రెడీ థైరాయిడ్ ఉన్న వాళ్ళు కన్స్యూమ్ చేస్తున్నారు సార్, వాళ్ళకి నార్మల్ గా ఉంది. సో దీన్ని ఎలా వాడొచ్చు దాంతో? అంటే
iDwell మైండ్ గమ్మీస్ కి థైరాయిడ్ కి ఎటువంటి ఇది లేదు. వాళ్ళు వాడే ఐపల్స్ తీసుకుంటా ఉండొచ్చు. అలాగే అటువంటి సందర్భంలో వాళ్ళు టాబ్లెట్ వేసుకోకపోయిన ముందైనా లేదా వేసుకున్న తర్వాత అయినా మైండ్ గమ్మీస్ తీసుకొని ఆ తర్వాత ఐపల్స్ అనేది కన్జ్యూమ్ చేయొచ్చు. ఓకే సార్. నో ప్రాబ్లం. కానీ థైరాయిడ్ కి సంబంధించి ఇందులో మనకి ఉపయోగపడేది ఏమి లేదు. దట్ ఈస్ వాట్ థైరాయిడ్ కంటే మనం ఎంటైర్లీ డిఫరెంట్ పల్స్ కేర్. ఏంటంటే స్ట్రెస్ ఎక్కువగా ఉంది కాబట్టి మేము వాడొచ్చా అని అడిగారండి. వాడచ్చు నో ప్రాబ్లం. అంటే వాళ్ళు స్ట్రెస్ కి సంబంధించి ఓకే, కానీ వాళ్ళకి థైరాయిడ్స్ లెవెల్స్ తగ్గాలి అంటే వాళ్ళు ఏదైతే వాడుతున్నారో వాళ్ళ టాబ్లెట్ వాడుకుంటూ పల్స్ కేర్ వాడుకుంటుంటే ఓవర్ ఎ పీరియడ్ ఆఫ్ టైం వాళ్ళకి రిజల్ట్ అనేది రావట్లేదు. థ్యాంక్ యూ సార్. సో మనకు మాక్సిమం అయితే 12 ఇయర్స్ అబోవ్ వాళ్ళు మాత్రమే ఈ ప్రోడక్ట్ వాడాలి ఖచ్చితంగా. ఎస్, ఖచ్చితంగా 12 ఇయర్స్ బిలో. ఇక్కడ కూడా మనకి డిస్క్లైమర్ ఇవ్వటం జరిగింది, నేను మీకు చదివాను. ఏ డైరెక్షన్ ఫర్ యూజ్ తర్వాత డిస్క్లైమర్ ఏంటంటే లాక్సేటివ్ ఎఫెక్ట్ అండి. లాక్సేటివ్ ఎఫెక్ట్ అంటే మనకి ఈ యొక్క గమ్మీస్ అన్నిట్లో కూడా లాక్సేటివ్ ఎఫెక్ట్ ఉంటుంది, బట్ గట్ గమ్మీస్ లో ఇంకా ఎక్కువ ఉంటుంది. సునాముఖి అంటారు, సెన్న అంటారు. సునాముఖి అంటే మనకి చాలా మందికి కనుక చూసుకుంటే ఓన్లీ లార్జ్ ఇంటెస్టైన్ మాత్రమే క్లీన్ అవుతుంది. స్మాల్ ఇంటెస్టైన్ క్లీన్ చేయాలంటే యోగాలో ఒక పద్ధతి ఉంది, అది డిఫరెంట్ ప్రొసీజర్. అలాగే ఏదైతే ఈ యొక్క సునాముఖి అనేది మనము వాడటం వలన అది చిన్న పేగు పెద్ద పేగు రెండు కూడా శుభ్రం అవుతుంది. అటువంటి లాక్సేటివ్ ఎఫెక్ట్ ఉంటే ఏమవుతుంది అంటే స్టూల్స్ ఎక్కువ సార్లు వెళ్తారు, అంటే మోషన్ ఎక్కువ సార్లు వెళ్ళాల్సి ఉంటుంది. కానీ దానివల్ల వాళ్ళు ఏం నీరస పడిపోరు, అంటే ఒంట్లో ఉన్న వేస్ట్ మాత్రమే వెళ్ళిపోతా ఉంది వాళ్ళకి. సో కాబట్టి వాళ్ళేమి నీరస పడిపోరు. ఏదైతే మనకి డయోరియా వచ్చినప్పుడు లాగా నీరస పడిపోయి సెలైన్లు పెట్టించుకోవడం అట్లాంటివి ఏమి ఉండవు. మనం iSlim కూడా ఫస్ట్ లో కొంతమంది వాడినప్పుడు ఏం జరిగిందంటే అది ఒంట్లో ఉన్న వాటర్ ని పంపించేస్తూ ఆ ఇంటెస్టైన్స్ కూడా క్లీన్ చేస్తూ ఆ వేస్టేజ్ ని పంపించినప్పుడు వాళ్ళకు కూడా ఎక్కువ సార్లు 1-2 సార్లు ఎక్కువగా మోషన్ కి వెళ్ళాల్సిన అవసరం వచ్చింది. కాబట్టి ఇది కూడా అదే విధంగా ఉంటుంది. అందుకని 12 ఇయర్స్ బిలో అంటే వీఆర్ నాట్ రికమెండింగ్ ఇట్. దట్స్ ఇట్. సో ఇంకో డౌట్ సార్, సోరియాసిస్ ప్రాబ్లం ఉన్న వాళ్ళు అంటే వాళ్ళు కూడా స్ట్రెస్ లెవెల్స్ బాగా ఉంటాయి కాబట్టి మాక్సిమం పీపుల్స్ కి అందరూ సఫర్ అవుతుంది అదే కాబట్టి వాళ్ళు ఐగ్లో తో పాటు ఇది వాడొచ్చు కదా? వాడచ్చండి, ఏం కాదు, వాడచ్చు. ఓకే సార్. సో నెక్స్ట్ మాక్సిమం అంటే ఇప్పుడు మనం బీపీ వాళ్ళు కూడా ఎక్కువగా దీన్ని అంటే కన్స్యూమింగ్ ఎప్పుడు బిఫోర్ బ్రేక్ఫాస్ట్ దీన్ని వేసుకోమంటారా సార్? అంటే ఖాళీ కడుపు మీద తీసుకుంటే బెటర్ మేడం iDwell మైండ్ గమ్మీస్. ఓన్లీ ఒక ఆప్తా మాత్రమే విత్ బ్రేక్ఫాస్ట్ తిన్న తర్వాత చెప్తాం, మిగతా అన్ని కూడా ఖాళీ కడుపు. నైట్ హెపతో కూడా మనం పడుకోబోయే ముందు అంటే ఈ లోపల మన ఫుడ్ కూడా అరిగిపోతుంది కాబట్టి అది కూడా దాదాపు ఎంటీ స్టమక్ అవుతుంది హెపతో కూడా. సో కాబట్టి ఓన్లీ ఆప్తా ఒక్కటి మాత్రమే విత్ ఫుడ్, మిగతా అన్ని కూడా ఎంటీ స్టమక్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ. మాకు ఉన్నటువంటి ఈ iDwell గమ్మీస్ లో మాకు మంచి నాలెడ్జ్ అనేది మీరు ఇచ్చారు. దీంట్లో ఉన్న 5 ఇంగ్రీడియంట్స్ మాకు ఎట్లా యూజ్ అవుతాయి, దానివల్ల ఉపయోగాలు ఎట్లా ఉన్నాయి, ఓవరాల్ గా మనకు స్లీప్ డిజార్డర్ తో బాధపడుతున్న వాళ్ళకి దీన్ని ఎట్లా ఓవర్కమ్ కావచ్చో దీని గురించి చెప్పారు సార్. అదే విధంగా యాజ్ ఎ స్టూడెంట్స్ గా వాళ్ళు ఏ విధంగా మెమరీ పవర్ ని ఇంప్రూవ్ చేసుకోవాలో దీని వల్ల మేము నేర్చుకున్నాము. సో థ్యాంక్ యూ వెరీ మచ్ సార్. సో మాకున్నటువంటి మాక్సిమం డౌట్స్ అనేది మీరు క్లియర్ చేశారు. సో మనం ఎవరైనా క్వశ్చన్ అడిగితే చేద్దామా సార్? క్వశ్చన్ ఎవరైనా డౌట్స్ ఉంటే అడగండి. ఏదైనా డౌట్స్ ఉంటే ఒకసారి సార్ తో క్లారిఫై చేసుకోండి. హ్యాండ్ రైజ్ చేస్తే నేను వాళ్ళని అన్మ్యూట్ చేస్తాను. సుమలత మేడం ఉన్నారు సార్. గుడ్ ఈవినింగ్ సార్. గుడ్ ఈవినింగ్ మేడం. సో వండర్ఫుల్ ప్రెజెంటేషన్ సార్. కాకపోతే ఇప్పుడు మనము ఇవి ఇస్తుంటాం కదా ప్రోడక్ట్, ఇప్పుడు కంటిన్యూ అదే ఒకటి ఆప్తా ఇస్తాం కదా ఫస్ట్ స్టార్టింగ్ ది. అయితే వాళ్ళు ఎన్ని రోజులు వాడాలి అనుకుంటే మనం ఎన్ని రోజులు అని చెప్పొచ్చు? ఏదైనా ఆయుర్వేదం అంటే మేడం 3 to 6 months కంపల్సరీగా మనం చెప్పాలి. ఓకే, మనం కామన్ ఆ ప్రొడక్ట్స్ లాగానే ఇది కూడా సేమ్ అదే చెప్పాలి. అన్ని ప్రొడక్ట్ లాగే ఆయుర్వేదం బేసిక్ ఒకటే,
3 to 6 months చెప్పాలి. ఎందుకంటే మనకి ఇది మెడిసిన్ కాదు కాబట్టి ఇది రూట్ లెవెల్లోకి మనకి వెళ్ళి చేయాలంటే బట్ ఈ లోపలే కొద్దిగా చేంజెస్ అయితే తెలుస్తూ ఉంటాయి. బట్ కన్సిడరబుల్ అంటే కొద్దిగా పెద్ద ఎత్తున తెలవాలంటే కనీసం 3 to 6 months అని మనం చెప్పాలి. ఓకే. అంటే మళ్ళీ రిపీట్ కాదా అన్నట్టుగా ఉంటుంది. 3 months వాడిన తర్వాత రిపీట్ మళ్ళీ కాదా అంటే నేను ఇందాకే చెప్పాను కదా, మనము ఇప్పుడు సపోజ్ నేను కంటి చూపు కోసం తీసుకున్నాను. కంటి చూపు కోసం నేను చూసుకున్నప్పుడు నా యొక్క కంటి చూపు కొద్దిగా మెరుగుపడినప్పుడు నేను కొన్ని చేయకూడదు. ఏం చేయకూడదు? నైట్ లైట్ ఆఫ్ చేసి టీవీ చూడకూడదు, నైట్ లైట్ ఆఫ్ చేసి కంప్యూటర్ చూడకూడదు, నైట్ లైట్ ఆఫ్ చేసి సెల్ ఫోన్ చూడకూడదు, అలాగే ఉదయం లెగుస్తూనే సెల్ ఫోన్ చూడకూడదు. అలాగా కొన్ని మనము ఇవి ఉంటాయి ప్రికాషన్స్ అవన్నీ కూడా మనం తీసుకుంటూ లైఫ్ స్టైల్ మెయింటైన్ చేసుకుంటూ ఉంటే మనకి చాలా వరకు అవసరం ఉండదు. కానీ ఎప్పుడైతే మనకు అటువంటి అవకాశం లేకుండా మళ్ళీ కనుక మనం పాత పద్ధతుల్లోకి వెళ్తే ఏదో ఒక రోజు మళ్ళీ కొద్దిగా ఇబ్బంది పెట్టే అవకాశం ఉంటుంది. అప్పుడు మళ్ళీ మనం వాడుకోవాలి, మళ్ళీ మనం ఇట్లా చేయాల్సి ఉంటుంది. ఇట్స్ జస్ట్ లైక్ ఇమ్యూనిటీ తగ్గినప్పుడు మళ్ళీ మనం ఎట్లయితే వాడుకుంటామో అట్లాగే మన ప్రోడక్ట్స్ ఏవి వాడుకున్నా కూడా మళ్ళీ ఇది కూడా వాడుకోవచ్చు. ఏం ఇబ్బంది ఏం లేదు కదా సార్? ఇబ్బంది ఏం లేదండి. అంటే అంతా ఆయుర్వేదం, ఇందులో ఎక్కడ కూడాను కెమికల్స్ ఏం లేవు కాబట్టి అంతా ఆయుర్వేదమే. ఆల్రెడీ బాక్స్ తీసుకోగానే మా ఇంట్లో చెప్పేశారు, మా మిస్సెస్ కి ఆవిడకి ఏం కావాలో ఆవిడ చెప్పేశారు, మా పాపకి 4 కావాలంటుంది, మా అమ్మగారికి మైండ్ గట్ అని చెప్పాను, నాకేం కావాలో నేను తీసుకున్నాను. 2 బాక్సులు అందరూ ఇన్ని బాక్సులు ఎవరి బాక్స్ వాళ్ళు తీసి పక్కన పెట్టు. ఏం ఓకే కాదు, సార్. వీ కెన్ కన్జ్యూమ్ ఇట్. ఓకే సార్, థ్యాంక్ యూ సార్. థ్యాంక్ యూ సో మచ్. వన్ మోర్ డౌట్ సార్, ఈ పారలైసిస్ అయిన వాళ్ళకి ఇది మనం ఇవ్వచ్చు అంటారా? ఎవరికండి? పారలైసిస్ పెరాలసిస్ ఇవ్వచ్చు. ఇవ్వచ్చు. ఇప్పుడు పెరాలసిస్ వాళ్ళకి న్యూరాన్స్ ఏదైతే ఉన్నాయో బ్రెయిన్ లోనే ఎక్కువ ప్రాబ్లం ఉంది కాబట్టి డెఫినెట్ గా వాళ్ళకి యూజ్ అవుతుంది. అలాంగ్ విత్ iPulse యూ కెన్ గివ్ ఇట్. ఇంతకు ముందు అయితే iCharge ఇచ్చేవాళ్ళం, బట్ iCharge లో కూడా మెయిన్ ఇంగ్రీడియంట్ మనకు అప్పుడు ఏంటంటే అశ్వగంధారిష్ట, బాలారిష్ట, ద్రాక్షాసవ, పత్రాంగసవ అనేవాళ్ళు. అలాగే ఇప్పుడు ఇందులో ఏంటంటే అశ్వగంధారిష్ట, మనం ఏదైతే బకోపా లీవ్ అని చెప్పాం, నీటి బ్రాహ్మి, అట్లాగా మనం మిగతా ఇంగ్రీడియంట్స్ డెఫినెట్ గా. కానీ అందులో కూడా మెయిన్ ఇంగ్రీడియంట్ అశ్వగంధారిష్ట. న్యూరాన్స్ కమ్యూనికేషన్ పెంచుతుంది. న్యూరాన్స్ కమ్యూనికేషన్ పెరిగితే దెన్ బాడీకి మైండ్ కి మధ్య కోఆర్డినేషన్ అనేది ఉంటుంది. ఇట్స్ లైక్ ఏ హ్యాపీ మ్యారేజ్. హ్యాపీ మ్యారేజ్ లో ఎట్లా ఉంటుంది, బట్ అదేమన్నా ఉందో లేదో నాకు తెలియదు, జనరల్ గా సినిమాలు అంటారు కాబట్టి నేను చెప్తున్నాను. హ్యాపీ మ్యారేజ్ అంటే అంత మంచిగా ఉండి అంత స్మూత్ గా వెళ్తా ఉంటుంది. ఈయన నవ్వుతున్నాడు ఏమంటారు. కానీ ఎప్పుడైతే కమ్యూనికేషన్ సరిగ్గా లేకపోతే గందరగోళంగా ఉంటుంది. సో కాబట్టి ఎప్పుడైతే న్యూరాన్స్ కమ్యూనికేషన్ సరిగ్గా ఉందో మనకంతా మంచి అనేది జరుగుతుంది. బాగుంది. iPulse తో ఇవ్వమంటారు విత్ iPulse అని కాంబినేషన్ లో. yes. ఓకే సార్, థ్యాంక్ యూ. ఎనీవన్ డౌట్స్ ఇంకా ఎవరైనా ఉంటే సార్ తో క్లారిఫై చేసుకోవచ్చు. సో మన వాళ్ళే ఉన్నారు కాబట్టి నో ప్రాబ్లం, ఆస్క్ యువర్ క్వశ్చన్స్. అడిగండి, నో ప్రాబ్లం. ఏమన్నా డౌట్స్ ఉంటే అడిగండి, లేదంటే మాత్రం ఒకటే నేను చెప్తున్నా అండి, వన్ ఆఫ్ ద రివల్యూషనరీ ప్రొడక్ట్, ఇంత అద్భుతమైన ప్రొడక్ట్ మనకి ఎక్కడ రాదు నేను చెప్తా ఉన్నాను. ఎందుకంటే సో అందువంటి అద్భుతమైన ఇంగ్రీడియంట్స్ నేను చెప్తానని కాదు, ఒక శంఖ పుష్పి గురించి మీరు సెర్చ్ చేయండి, ఒక అశ్వగంధ గురించి మీరు సెర్చ్ చేయండి, ఒక బాకోలి బకోపా మనోరి గురించి సెర్చ్ చేయండి, వసకొమ్ము వాచా గురించి మీరు సెర్చ్ చేయండి, అలాగే మీరు వెలేరియన్ స్పైక్నాడ్ గురించి సెర్చ్ చేయండి. దెన్ యూ విల్ కమ్ టు నో ద అమేజింగ్ రిజల్ట్స్, అమేజింగ్ ప్రొడక్ట్, అమేజింగ్ ఇంగ్రీడియంట్స్. చెప్పండి హేమంత్ గారు. ఒక్కసారి సార్ అన్మ్యూట్ చేయాలి. సార్ ఇండియన్ జెల్సింగ్ అంటే ఏంటి సార్? అదే మనకి అశ్వగంధాని ఇండియన్ జెన్సింగ్ అని కూడా అంటారు. దీంట్లో ఇంకో పేరు నేమ్ మారింది ఏంటి సార్? అది అశ్వగంధ అందులో లేదు, దాన్ని ఇండియన్ జెన్సింగ్ అని కూడా అంటారు. అశ్వగంధ అన్న, వితన్ ప్రో అన్న, ఇవన్నీ ఒకటే.
దాన్ని ఇండియన్ జిన్సింగ్ అని కూడా అంటారు అశ్వగంధ. అదే సార్, ఇండియన్ జెల్సింగ్ అక్కడ మనం బాగా మాట్లాడుకున్నాం కదా. ఇక్కడ అవును. మీరు చెప్పిన టెర్మినాలజీ అదే సాంకేతిక అంటే నేను ఇందులో లేదుగా చెప్పలేదు. అశ్వగంధ ఇండియన్ జిన్సింగ్ అన్నదే మీరు గూగుల్ చేయండి, మీకు అర్థం అవుతుంది. అదే అంటే మీరు యాక్చువల్ గా చిన్నపిల్లలు బిలో 12 years అన్న వాళ్ళకి లాక్టిక్ అనే ఒక మాట మాట్లాడారు, అది టెర్మినాలజీ సార్. లాక్సేటివ్ లాక్ లాక్సేటివ్ ఎఫెక్ట్ అండి. లాక్సేటివ్ ఎఫెక్ట్. లాక్సేటివ్ ఎఫెక్ట్. లాక్సేటివ్ అంటే ఏంటంటే అదే మనకి ఏదైనా ఎమర్జెన్సీ ఆపరేషన్స్ కానీ చేసేటప్పుడు వాళ్ళకి స్టమక్ క్లీన్ గా ఉండాలి కదా, ఇంటెస్టైన్, లార్జ్ ఇంటెస్టైన్, అప్పుడు వాళ్ళకి లాక్సేటివ్స్ ఇస్తారు. ఓకే, ఎనిమా క్లీనింగ్ అంటారు పొట్ట. వైల్డ్ ఎనిమా, సర్జరీ యూ కెన్ సే ఎనిమా. అండ్ తర్వాత సార్ ఇప్పుడు ఇది బేసిక్ నాలెడ్జ్ ఆఫ్ క్వశ్చన్ సార్ ఇది నాది. యాక్చువల్ గా మనము లైక్ డయాబెటిక్ సెగ్మెంట్ లో తీసుకున్నప్పుడు పర్సన్ 4 కన్జ్యూమ్ చేస్తారు అనుకున్నాం. సో చేసినప్పుడు డోసేజ్ ప్రకారం ఆయుర్వేదం కొంత హీట్ ని ప్రొడ్యూస్ చేస్తుంది కదా సార్. దీనికి ఎక్స్క్లూజివ్ గా వాటర్ ఏమన్నా సేమ్ ఇలాగే 3.5 liters అబోనా ఆర్ఎల్స్ నార్మల్ గా తీసుకున్నా చాలా సరిపోతుంది? ఓకే, నేను ఒకటి చెప్తానండి. దెర్ ఈస్ నో సచ్ థింగ్ కాల్డ్ హీట్ చేసే. చాలా మంది నేను వింటుంటాను, నాకు వేడి ఎక్కువ అండి అంటారు. దెర్ ఈస్ నో సచ్ థింగ్ కాల్డ్ వేడి. ఎందుకంటే బాడీకి తగిన వాటర్ ఇవ్వకపోతే ఆటోమేటిక్ గా వి కాల్ దట్ కండిషన్ యాజ్ ఏ హీట్. మన బాడీ మనకి సిగ్నల్ ఇస్తుంది. 4 ఎండిపోయినప్పుడు అలా వస్తుందంటే ఓన్లీ థింగ్ ఈజ్ దట్ గోన్ కన్జ్యూమ్ వాటర్. మన బాడీకి తగ్గట్టుగా వాటర్ అనేది మనం ఎంత సరిపోయినట్టుంటే అంత మనం తీసుకోవాలి. వాటర్ ఎక్కువ కూడా తీసుకోకూడదు, అది మీకు ఐడియా ఉంది. అదే పనికి వాటర్ కూడా నరాలు చిట్లిపోతాయి సార్ మచ్ మోర్ తీసుకుంటే. అండ్ ఓకే సార్, అది ఇంకా ప్రెసెంట్ నాకున్న ఇంకా దీని డోసేజ్ ఇచ్చి మార్నింగ్ వచ్చేసేసి ఆఫ్టర్ బ్రష్ బ్రెయిన్, తర్వాత ఆఫ్టర్ టిఫిన్, తర్వాత ఆప్తా వేస్తాం, తర్వాత గట్ అరగంట ముందు లంచ్ చేసే అరగంట ముందు గట్, లంచ్ చేసే అరగంట ముందు గట్, తర్వాత నైట్ పడుకునే ముందు హెపటో. అరగంట ముందు ఎందుకు వేస్తామంటే మనం తీసుకునే ఫుడ్ అందులో ఏమన్నా స్పైసెస్ ఎక్కువ ఉన్నా, మన బాడీకి తగినవి ఉన్నా గట్టుని ప్రిపేర్ చేసుకుంటది అనమాట. అంటే కడుపులో మంట వచ్చే అవకాశం ఉన్న ప్రొడక్ట్స్ ఉన్నా, కొంతమందికి కొన్ని ఐటమ్స్ పడవు, అటువంటివన్నీ కూడా అది అరగంట ముందు కన్జ్యూమ్ చేశాక గట్టుని ప్రిపేర్ చేసుకుంటుంది. సింపుల్ నాలెడ్జ్ చూస్తే బైల్ జ్యూసెస్ అని కొన్ని ఫామ్ అవుతాయి సార్, యాసిడ్స్. ఆ యాసిడ్స్ ని ఎక్కువ పెంచుకుంటుంది. సో పాడవ పనికుండా, స్టమక్ ఇరిటేషన్ లేకుండా, బెవెల్ మూవ్మెంట్ కి ప్రాబ్లం రాకుండా, గట్ అంటే అంతే కదా సార్, ఇది స్మాల్ లార్జ్ మళ్ళా మొత్తం అంతా క్లీన్ చేసేస్తుంది. సో ఆ పర్పస్ లో ఓకే సార్, వండర్ఫుల్ సార్. డౌట్స్ అన్ని క్లారిఫై చేస్తాను. సార్ థ్యాంక్ యూ సార్. నెక్స్ట్ దిల్లేశ్వర్ సార్ ఉన్నారు, తన సార్ అన్మ్యూట్ చేస్తారు. దిల్లేశ్వర గారు సార్, గుడ్ ఈవినింగ్ సార్. క్వశ్చన్ చెప్పండి సార్. ఏమన్నది ఇప్పుడు మొలలు అంటారు కదా, అదే మూల వ్యాధి. సార్ వాయిస్ చాలా లోలో ఉంది సార్, ఏమి వినిపించట్లేదు. మొలలు అదే మూల మొలలు, పైల్స్ మూల వ్యాధి. అది దానికోసం మనం ఏంటంటే పల్స్ సజెస్ట్ చేస్తున్నాం. అవును కదా? అవును, పల్స్ తో పాటు మీరు గట్టి ఇవ్వచ్చు. అదే దాంతో పాటు గట్టి ఇవ్వమంటారా? గట్టి ఇవ్వాలి. ఎందుకయ్యా అంటే వాళ్ళకి పైల్స్ ప్రాబ్లం ఉన్న వాళ్ళకి ఏమవుతుంది అంటే మోషన్ అనేది స్మూత్ గా ఫ్రీగా అవ్వదు. ఫ్రీగా అవ్వకపోతే వాళ్ళకి ఏమవుతుంది అంటే ప్రాబ్లం అవుతుంది. సో కాబట్టి మీరు కనుక iDwell గట్ గమ్మీస్ కనుక వాడితే మీకు మోషన్ అనేది ఫ్రీగా అవుతుంది, హార్డ్ అవ్వదు అనమాట. దాని వల్ల వాళ్ళకి ఏమవుతుంది అంటే యొక్క మొలల సమస్య తగ్గుతుంది, కాంప్లికేషన్స్.
అంటే మనల్ని ఇప్పుడు క్లియర్ అయిపోతే అంటారా ఇప్పుడు మనము ప్యూర్ కి దెన్ యూ హ్యావ్ టు గో ఫర్ ఐపల్స్ వాడితే టెస్ట్ మనీస్ కూడా ఉన్నాయి మన దగ్గర, మీకు మొలలకి క్యూర్ అవుతాయి ఐపల్స్ వాడితే. ఒకసారి ఆర్కే సార్ కూడా ఇష్యూ వస్తే మనకి అదే సార్ మనకి సిగరెంట్ పని లేకుండా అయిపోతుంది సార్. ఆపరేషన్ తో పని ఉండదు, ఆపరేషన్ తో పని ఉండదు. కాకపోతే కొద్దిగా లైఫ్ స్టైల్ చేంజ్ చేసుకోవాలి. లైఫ్ స్టైల్ చేంజ్ చేసుకోవటం అంటే వాటర్ తగినన్ని తాగాలి, ఎప్పుడు కూర్చొని ఉండకూడదు. సో ఇట్లాగా కొన్ని మనం చూసుకోవాలి, మంచిగా గాలి ఆడేట్టుగా, కొద్దిగా ఎక్కువగా డ్రైవింగ్ చేసే వాళ్ళకి, ఎక్కువగా అదే పనిగా కూర్చునే వాళ్ళకి, డ్రైవింగ్ చేసేటప్పుడు కూడా వాళ్ళకి సీట్ కింద గ్యాపులతో వచ్చేట్టు ఉంటది, అటువంటి సీట్ అనేది వేసుకోవాలా. అలాగే కొన్ని లైఫ్ స్టైల్ చేంజెస్ కూడా మనం దాంతో పాటుగా చేసుకోవాలా. వాటర్ ఎక్కువగా తాగాల, గట్ గమ్మీస్ కూడా తీసుకుంటాం అంటే మనకి అది హెల్ప్ఫుల్ అవుతుంది. ఈ గట్ గమ్మీస్ మనం వాడుకునే క్రమంలోనే సేమ్ ఇప్పుడు మనం ఏదైతే టైం చేస్తామో ఆ టైం చేసుకోవాలా, మార్నింగ్ చేసుకోవాలి సార్? గట్ గమ్మీస్ సేమే, అరగంట ముందు, లంచ్ కి అరగంట ముందే. పల్స్ వేసుకున్న తర్వాత వేసుకున్నాం అదే పల్స్ మార్నింగ్ వేసుకుంటారు, మధ్యాహ్నము అన్నం తినే అరగంట ముందు గట్ గమ్మీస్ వేసుకోవాలి. ఓకే, దానికి సంబంధం లేదు. అంతే, సేమ్ ఆర్డర్ అదే. ఓకే సార్, థ్యాంక్ యూ సార్, థ్యాంక్ యూ. ఓకే సార్. అంతే మేడం. అదే చూడండి, జాగ్రత్తగా ప్లాన్ చేసుకోండి. అద్భుతమైన ప్రొడక్ట్, మీరు దీన్ని అద్భుతంగా రీటైలింగ్ చేయండి, అద్భుతంగా ఇన్కమ్ ఎర్న్ చేయండి, అద్భుతంగా హెల్త్ ఇవ్వండి. అందరికీ అద్భుతంగా ఉంటుంది. మనం హెల్త్ తీసుకోవటం కాదు, హెల్త్ ఇస్తే హెల్త్ ని పంచాలి. ఓకేనా? థ్యాంక్ యూ మ్యామ్. సరే, మనం క్లోజ్ చేస్తే ఫ్రైడే కదా. అదే సార్, థ్యాంక్ యూ సార్. సో మనకి ఈ రోజు అనేది ఓన్లీ మైండ్ గురించి